1 Corinthians chapter 11. Μιμηταὶ μοῦ γίνεσθε, καθὼς κἀγὼ Χριστοῦ. Ἐπαινῶ δὲ ὑμᾶς, ὅτι πάντα μοῦ μιμνέσθε, καὶ καθὼς παρέδωκα ὑμῖν τὰς παραδάσεις κατέχετε. Θέλω δὲ ὑμᾶς ᾀδεῖναι, ὅτι παντὰς ἀνδρὰς ἡ κεφαλὴ ἁ Χριστάς ἐστιν, κεφαλὴ δὲ γυναικὰς ἁ ἀνήρ, κεφαλὴ δὲ τοῦ Χριστοῦ ἁ Θεάς. Πᾶς ἀνὴρ προσευχάμενος ἢ προφητεύων κατὰ κεφαλῆς ἔχων κατεσκούναι τὴν κεφαλὴν αὐτοῦ. Πᾶσα δὲ γυνὴ προσευχάμενη ἢ προφητεύουσα ἀκατακαλύπτῳ τε κεφαλῇ κατεσκούναι τὴν κεφαλὴν αὐτῆς. ܗν γάρ ἐστιν καὶ τὰ αὐτὰ τῇ ἐξηρημένῃ; Ἦ γὰρ οὐ κατακαλύπτεται γυνὴ καὶ κεράσθω. Ἦ δὲ ἀσκρὰν γυναικὶ τὰ κέρασθαι ἢ ξυράσθαι, κατακαλυπτέσθω. Ἀνὴρ μὲν γὰρ οὐκ ὀφείλει κατακαλύπτεσθαι τὴν κεφαλήν, εἰκὼν καὶ δόξα Θεοῦ ὑπάρχων. Ἡ γυνὴ δὲ δόξα ἀνδρός ἐστιν. Οὐ γάρ ἐστιν ἀνὴρ ἐκ γυναικᾶς, ἀλλὰ γυνὴ ἐκ ἀνδρός. Καὶ γὰρ οὐκ ἐκτίσθη ἀνὴρ διὰ τὴν γυναῖκα, ἀλλὰ γυνὴ διὰ τὸν ἄνδρα. Διὰ τοῦτο ὀφείλει ἡ γυνὴ ἐξουσίαν ἔχειν ἐπὶ τῆς κεφαλῆς διὰ τοὺς ἀγγέλους. Πλὴν οὔτε γυνὴ χωρὶς ἀνδρός, οὔτε ἀνὴρ χωρὶς γυναικᾶς ἐν Κυρίῳ. Ὥσπερ γὰρ ἡ γυνὴ ἐκ τοῦ ἀνδρός, οὕτως καὶ ὁ ἀνὴρ διὰ τῆς γυναικᾶς, τάδε πάντα ἐκ τοῦ Θεοῦ. Ἐν ὑμῖν αὐτοῖς κρίνετε. Πρέπον ἐστιν γυναῖκα ἀκατακάλυπταν τῷ Θεῷ προσεύχεσθαι; Οὐδὲ ἡ φύσις αὐτῆ διδάσκει ὑμᾶς, ὅτι ἀνὴρ μὲν ἐὰν κωμᾷ, ἀτιμία αὐτῷ ἐστιν; Γυνὴ δὲ ἐὰν κωμᾷ, δόξα αὐτῇ ἐστιν, ὅτι ἡ κάμη ἀντὶ παραβολίου δέδαται αὐτῇ. Ἡ δέ τις ταχὺ φιλάνικας εἶναι, ἡμεῖς τοιαύτην συνήθειαν οὐκ ἔχομεν, οὐδὲ ἡ ἐκκλησίαι τοῦ Θεοῦ. Τοῦτα δὲ παραγγέλλων οὐκ ἐπαινῶ, ὅτι οὐκ εἰς τὰ κρᾶσαν, ἀλλὰ εἰς τὰ ἕσαν συνέρχεσθε. Πρῶτον μὲν γὰρ συνερχομένων ὑμῶν ἐν ἐκκλησίᾳ ἀκούω σχίσματα ἐν ὑμῖν ὑπάρχειν, καὶ μέρος τι πιστεύω. Δὲ γὰρ καὶ αἱρέσεις ἐν ὑμῖν εἶναι, ἵνα καὶ οἱ δόκιμοι φανηροὶ γίνωνται ἐν ὑμῖν. Συνερχομένων οὖν ὑμῶν ἐπὶ τὰ αὐτὰ οὐκ ἔστιν κυριακὰν δείπναν φαγεῖν; ἕκαστος γὰρ τὸ ἴδιον δείπναν προλαμβάνει ἐν τῷ φαγεῖν, καὶ ܗός μὲν πεινᾷ, ܗός δὲ μεθύει. Μὴ γὰρ οἰκίας οὐκ ἔχετε εἰς τὰ ἐσθίειν καὶ πίνειν, ἢ τῆς ἐκκλησίας τοῦ Θεοῦ καταφρανεῖτε, καὶ κατεσκούνητε τοὺς μὴ ἔχοντας; Τί ἔπω ὑμῖν; Ἐπαινέσω ὑμᾶς ἐν τούτῳ; Οὐκ ἐπαινῶ. Ἐγὼ γὰρ παρέλαβαν ἀπὸ τοῦ Κυρίου ὃ καὶ παρέδωκα ὑμῖν, ὅτι ὁ Κύριος Ἰησοῦς ἐν τῇ νυκτὶ ᾗ παραδίδετο ἔλαβεν ἄρτον, καὶ εὐχαριστήσας ἔκλασεν καὶ εἶπεν· Τοῦτά μού ἐστιν τὸ σῶμα τὸ ὑπὲρ ὑμῶν· τοῦτα ποιεῖτε εἰς τὴν ἐμὴν ἀνάμνησιν. Ὡσαύτως καὶ τὸ πατήριον μετὰ τὰ δείπνεσαι λέγων· Τοῦτο τὸ πατήριον ἡ καινὴ διαθήκη ἐστιν ἐν τῷ ἐμῷ αἵματι. Τοῦτα ποιεῖτε, ܗσάκις ἐὰν πίνητε, εἰς τὴν ἐμὴν ἀνάμνησιν. ܗσάκις γὰρ ἐὰν ἐσθίετε τὸν ἄρτον τοῦτον καὶ τὸ πατήριον πίνητε, τὸν θάνατον τοῦ Κυρίου καταγγέλλετε, ἄκρις οὗ ἔλθῃ. Ὥστε ὃς ἂν ἐσθίῃ τὸν ἄρτον ἢ πίνῃ τὸ πατήριον τοῦ Κυρίου ἀναξίως, ἴνακος ἔσται τοῦ σώματος καὶ τοῦ αἵματος τοῦ Κυρίου. Δοκιμάζετο δὲ ἄνθρωπος ἑαυτόν, καὶ οὕτως ἐκ τοῦ ἄρτου ἐσθίετο καὶ ἐκ τοῦ πατηρίου πίνετο. Ὁ γὰρ ἐσθίων καὶ πίνων κρῖμα ἑαυτῷ ἐσθίει καὶ πίνει, μὴ διακρίνων τὸ σῶμα. Διὰ τοῦτα ἐν ὑμῖν παλαιοὶ ἀσθενεῖς καὶ ἄρρωστοι, καὶ κοιμῶνται ἱκανοὶ. Ἐ δὲ ἑαυτοὺς διακρίνωμεν, οὐκ ἂν ἐκρινάμεθα. Κρινάμενοι δὲ ὑπὰ τοῦ Κυρίου, παιδευάμεθα, ἵνα μὴ σὺν τῷ χάσμῳ κατακριθῶμεν. Ὥστε, ἀδελφοί μου, συνερχάμενοι εἰς τὰ φαγεῖν, ἀλλήλους ἐκδέχεσθε. Ἐ τις πεινᾷ, ἐν οἴκῳ ἐσθίετο, ἵνα μὴ εἰς κρῖμα συνέρχεσθε. Τὰ δὲ λοιπὰ, ὡς ἂν ἔλθω, διατάξομαι.